눈사람 시의 김희경 낭송 박영애 선반 위에 노을이 앉았다. 홍신은 차디찬 냉고르에 놓이고 가장 다정한 시간을 그곳에 두었다. 벽의 생이 된설이의 시간들 옹이 되어도 지우개를 잃은 필통처럼 끝내 지우지 못한 기어 아리게 뭉쳐도. 벽의 심장에 느낌표 가득 살이 도다나 검은 점이 부서지듯 옷을 갈아입을 때 수런수런 부서지는 하얀 속삭임. 내 생의 벽에 놓인 선반 위에는 늘 그대가 있다. 그 아래 일생의 젖은 눈 모처럼 박혀서. 아맨 러시아 감사합니다.